కొంచెం అన్నం తిను, కొంచెం స్వీట్ తిను, కొంచెం జ్యూస్ తాగు, కొంచెం టీ తాగు. వీటన్నిటిని ఇంగ్లీష్లో ఎట్లా చెప్తారు? కొంచెం అన్నం తిను అంటే ఈట్ సమ్ ఫుడ్ అనుకుంటున్నారు కదా, ఈట్ బదులు మనం హ్యావ్ సమ్ ఫుడ్ అని చెప్పాలి. కొంచెం స్వీట్ తిను, ఈట్ సమ్ స్వీట్, నో హ్యావ్ సమ్ స్వీట్. కొంచెం జ్యూస్ తాగు, డ్రింక్ సమ్ జ్యూస్, నో హ్యావ్ సమ్ జ్యూస్. కొంచెం టీ తాగు, డ్రింక్ సమ్ టీ, బెటర్ ఈస్ టు హ్యావ్ సమ్ టీ. హ్యావ్ అనేది క్యాజువల్గా పొలైట్ ఇంగ్లీష్లో మనం ఫుడ్ అండ్ డ్రింక్స్ రెండింటికి మనం ఉపయోగిస్తాం. ఎస్పెషలీ వెన్ యూఆర్ ఆఫరింగ్ ఆర్ సజెస్టింగ్ సమ్ వన్. ఈట్ అంటే తప్పు కాదు, బట్ హ్యావ్ ఇస్ అ బెటర్ వర్డ్. హ్యావ్ బ్రేక్ఫాస్ట్, హ్యావ్ కాఫీ. మనం ఎవరికైనా ఏదైనా ఆఫర్ చేసేటప్పుడు ఆర్ ఇది తీసుకుంటారా అని సజెస్ట్ చేసేటప్పుడు మనం హ్యావ్ వాడతాం. ఈట్ ఇంకా డ్రింక్ అంటే తప్పు కాదు, బట్ హ్యావ్ అనేది న్యాచురల్గా పొలైట్గా వినిపిస్తుంది. ఇప్పుడు మీరు ఈట్ ఇంకా హ్యావ్ ఎక్కడ వాడాలనో తెలుసుకున్నారు కదా. మరిన్ని వర్బ్స్ నేర్చుకోవాలా? వాచ్ మై న్యూ వీడియో 15 essential English verbs with Telugu meaning and examples. Link available now with this video. Like, share and subscribe for more such videos. Thanks for watching.